안녕하세요. 고양자유학교 슈퍼스푼의 윤솔입니다. 저는 기획을 중심으로 왜 이 기획을 주제로 인턴십을 나가게 됐는지, 어떻게 보냈는지, 그리고 그 밖의 이야기를 가지고 얘기를 하려고 합니다. 목차는 물음표 비엔 너는 뭐냐, 제로웨이스트, 정선, 그리고 서치 이렇게 네 가지 목차가 있고요. 스토리 오면서 저희들 가장 신경 쓰이던 물음표가 있었는데요. 그것은 기획이라는 단어였습니다. 이 기획이라는 물음표가 저희들이 들어온 것은 3주기 때부터인데요. 3주기 때 처음 행사부를 들어가고 우리학교와 연합 행사를 하게 되었는데, 그때 당시 주최하는 과정에서 어려운 점도 있었고 생각했던 것만큼 행사가 되지 않았어요. 하지만 그럼에도 행사부를 선택한 것을 후회하지 않았는데요. 오히려 후회보다는 뿌듯함과 성취감이 들었습니다. 저는 이 점이 흥미로웠던 점으로 다가왔는데요. 하지만 왜 그때 했던 행사가 좋았는지는 찾지 못한 채 4주기에 왔고, 스터에서도 미디어 홍보부서와 화정 청소년 자유공간에서 청소년 자치활동을 하며 계속해서 기획과 관련된 일을 하고 있었는데요. 기획 관련된 일을 계속하면서 저에게는 의문이 생겼습니다. 나는 왜 기획 관련된 것만 자꾸 찾아다니고 있지? 이 질문을 계기로 길찾기 시간에는 기획과 관련된 분들을 찾아보며 인터뷰를 시도하려고 했지만 코로나로 인해 인터뷰 진행이 어렵고, 그렇지만 대신 좋아하는 뮤즈인 팬더스님의 전시관에 다녀왔는데요. 이 전시관을 잠깐 설명하자면 각 10대, 20대, 30대 뮤즈를 선정해 각 뮤즈의 사연을 30인의 예술가가 예술로 풀어내는 형식이었습니다. 이 전시의 소개글 중 저의 시선을 끈 문장이 있었는데요. 미술관에 걸리는 이야기는 특별해야 하는가, 거대한 역사의 한 조각이어야만 하는가? 이 질문이 저는 색다르게 다가왔어요. 보통 미술관에 있는 작품이라면 역사적 거대한 한 편인 미술가가 그린 것들이 모여있는 이미지를 생각하게 되는데, 이 작은 질문으로 생각을 바꿔 개인의 삶에 초점을 맞춘다는 것이 저는 신선하게 다가왔고 하나의 영감으로 다가왔습니다. 그 2학기에는 직접 공연기획 관련된 책을 구해 정리하면서 공연기획에 대해 알아보았는데요. 이 책에는 뮤지컬에 관해 뮤지컬 공연이 어떻게 성사되는지, 어떤 경우에 어떤 상황이 생기는지, 뮤지컬에서 이런 현상이 생긴 것은 무엇 때문인지 등등 기획에 관한 전반적인 스토리가 나와 있었는데, 이 책을 보면서 전반적으로 뮤지컬을 하면서 무엇이 필요한지를 알 수 있었던 것 같아요. 그래서 지금까지 했던 것들을 소개하자면, 길찾기를 돌아보자면 생각했던 일이 잘 되지는 않았지만 전시회와 공연기획 관련된 책을 읽으며 기획이라는 것에 대해 저만의 이미지를 만들 수 있는 계기가 된 아닌가 싶습니다. 그래서 나름대로 나쁘지 않았지만 다음에는 탐색만이 아닌 한 분야에 집중적으로 탐구하는 시간을 좀 더 가지면 좋지 않을까 하는 생각을 가지고 있어요. 그리고 저는 인턴십을 일산서구 청소년 수련관에서 하게 되는데요. 인턴십을 청소년 수련관으로 가게 된 이유는 청소년들을 만나며 새로운 활동을 하는 곳이잖아요. 그래서 그곳에 가게 된다면 어떻게 외부와 협업을 하면서 프로젝트를 해내가고 어떻게 청소년들을 이끄는 활동을 계획해서 함께하는 건지 알고 싶다는 마음에서 가게 되었는데요. 그래서 당시 알고 지내던 청소년 지도가 남윤아 선생님을 통해서 자소서를 넣게 되었고, 강의 받아주셔서 이렇게 인턴십을 하게 되었습니다. 그래서 자소서를 넣은 후에도 면담을 하면서 인턴십 활동을 계획했는데요. 면담하면서 담당 멘토이신 윤아쌤이 개인기획 활동을 제안하고 다시 시작된 게
제로웨이스트 홍보 기획이었습니다. 그래서 영상을 지금 좀 짤막하게 보여드릴 건데요. 30초밖에 안 되는데. 시간이 없어서 이렇게 짧게밖에 못 보여드렸고 영상은 책진으로 지금 올라갔다니까 꼭 한번 봐주시면 감사하겠고요. 그래서 제로웨이스트 홍보 기획을 처음 제안받았을 때 사람들에게 무엇을 전달해야 할까 생각하다 보니 최근 코로나로 인해 일회용품 사용이 많아졌던 게 생각이 나는데요. 그래서 일회용품 줄이는 방법을 찾던 와중 제로웨이스트라는 것을 알게 되었고 이것을 홍보하고 사람들이 실생활에서 활용하면 좋겠다라는 생각으로 이 영상을 만들었어요. 영상을 만들면서 촬영과 편집을 한두 번 빼고 해보지 못한 터라 편집을 다 떠났음에도 헤매고 어려운 부분도 많았고 그래서 스스로 그 부분에 대해 혼자 앓는 경우가 많았는데 그게 좀 아쉬운 점입니다. 그래서 오로지 제가 혼자서 맡아서 하는 기획이라는 경험을 하게 되었고 무엇보다 윤나쌤이 저에게 도움이 되는 말을 많이 해주셔서 굉장히 도움이 많이 되는데요. 그분 실질에서 목적이 명확하면 정말 많은 사람 중 한 명이라도 은솔이의 영상을 봐준다면 한 명이라도 은솔이의 메시지를 귀담아준다면 그거를 마음에 와닿아서 실천한다면 그 목적은 정말 달성된 거라고 보거든요. 그래서 이번에 윤아쌤과 인터뷰를 마치고 전 다 이런저런 생각을 많이 했는데 내가 기획에 대해서 어떤 메시지를 주고 싶은 건지 그래서 생각해보는 결과 기획이라는 것은 사람들에게 무언가를 전달하고 영향을 준다는 것인데 그래서 제가 만약 기획을 한다면 사람들에게 새로운 생각을 할 수 있게끔 해주는 영향을 줄 수 있는 기획자가 되고 싶다고 생각을 했습니다. 그래서 저는 이 생각이 저에게 있어서 기획하는 나름의 이유라고 생각을 하고 제가 남에게 새로운 생각을 할 수 있는 영향을 주는 메시지를 기획해 전달하고 싶다라는 것을 생각해낸 것만으로도 이번 인턴십이 좀 성공하지 않았나라는 생각도 듭니다. 그래서 이번 인턴십은 저에게 나름의 이유를 찾을 수 있었던 의미 있는 인턴십이라고 생각하고요. 그래서 1년 동안 길찾기 후기를 한두 평을 요약하다는 모든 게 처음이라 당황스럽고 어려운 부분도 그렇지만 영감을 받은 긍정적인 부분도 있었지만 전체적으로 저의 강신사에 대해 한 발짝 걸어갈 수 있었던 시간이 아니었나 싶습니다. 마지막으로 청소년 지도자이신 윤나쌤이 서툴고 헤매져 저를 굉장히 많이 도와주셨는데요. 그런 윤나쌤에게 정말 감사하다는 인사드리고 윤나쌤과 하던 인터뷰는 보고서에 있으니 꼭 한번 봐주시고요. 그럼 발표 끝마치겠습니다. 감사합니다.